ఓం శాంతి. నేనెంత అదృష్టవంతుణ్ణి, ఎంతో సౌభాగ్యవంతుడిని. స్వయం విశ్వమాలికుడు నా వేలుని పట్టుకొని సత్య మార్గంలో నడవటం నేర్పిస్తున్నారు. ఎవరి ఒక్క క్షణ దర్శనం కోసం ప్రపంచమంతా తమ సర్వస్వాన్ని అర్పించటానికి సిద్ధంగా ఉన్నారు. నా ప్రాణానికన్నా అతి ప్రియమైన ప్రాణేశ్వరుడు నన్ను తన భుజాలపై కూర్చోబెట్టుకొని కొత్త ప్రపంచ విహారం చేయిస్తూ ఉన్నారు. బాప్దాదా భుజాలను స్పర్శిస్తూ నేను ఎంతో ఆనందాన్ని పొందుతున్నాను. స్వయం పరంపిత పరమాత్మ నా కోసం కొత్త సృష్టిని రచించేందుకు ఈ ధరణి పైకి వచ్చారు. ఆయన ఇక్కడ ఒక సుందరమైన పరివారాన్ని రచిస్తూ ఉన్నారు. ఈ పరివారంలో ప్రేమకు అసలు కొదువే లేదు. ఇలాంటి సుందరమైన పరివారంలో నేను స్వరాజ్య అధికారి రాజా బిడ్డను. పరం శిక్షకుడు, పరం సద్గురువు, నన్ను ఈ సింహాసనంపై కూర్చోబెట్టారు. నేను స్వరాజ్య అధికారిని. డబుల్ కిరీటధారిని. విశ్వరాజ్యాధికారిని.
బాప్దాదా స్వయం నన్ను ఈ సీట్ పైన కూర్చోబెట్టి స్వమానాల మాలను నా మెడలో ధరింపజేస్తూ ఉన్నారు. వారి నుంచి అనంతమైన ప్రేమను నేను ఆస్వాదిస్తున్నాను. నా మనస్సులో నా స్వమానాలన్నీ గుర్తొస్తున్నాయి, కనిపిస్తూ ఉన్నాయి. ఒక్కొక్క స్వమానం యొక్క స్వరూపంలో నేను ఉండటం నాకు కనిపిస్తుంది, చాలా స్పష్టంగా గుర్తొస్తుంది. బాప్దాదా నన్ను తనతో పాటు నా మధురమైన ఇంటికి తీసుకువెళ్తున్నారు. పక్షిలాగా ఎగురుకుంటూ నేను నా ధామానికి, శాంతి ధామానికి చేరుకున్నాను. నా అనాది స్వరూపంలో నేనున్నాను. సర్వశక్తులతో నిండిన ధామంలో నిరాకారి ఆత్మనైన నేను ఆ శక్తులన్నింటినీ నాలో నింపుకుంటూ అనంత శక్తి స్వామిగా తయారవుతున్నాను. నాతో పాటు ఇక్కడ అనేక మంది ఆత్మలు సర్వశక్తివంతుడి నుంచి సర్వశక్తులను తీసుకుంటూ శక్తివంతంగా తయారవుతూ ఉన్నారు. ధర్మపితలు, రాజనీతజ్ఞులు పరమాత్మ నుంచి శక్తిని నింపుకుంటూ ఉన్నారు.
నా ప్రకాశం మెరుపు ఎంతో పెరుగుతూ ఉంది. నేను ఆకాశంలోని ధ్రువ తారగా అయిపోతున్నాను. నా తండ్రి నాలో దివ్య గుణాలను నింపుతూ నన్ను దేవతగా చేస్తూ ఉన్నారు. నేనెంతో దివ్యంగా అవుతూ ఉన్నాను. సర్వగుణ సంపన్నంగా ఉన్న నన్ను బాబా ఒక సుదూర దేశానికి, దైవీ ప్రపంచానికి తీసుకువెళ్తూ ఉన్నారు. అక్కడ నలువైపులా సుగంధభరితమైన పుష్పాలు, పక్షులు ఎంతో అందంగా కనిపిస్తున్న చెట్లు, నదులు, బంగారపు మహల్లు, పుష్పక విమానాలు నేను చూస్తూ ఉన్నాను. సతో ప్రధానమైన ప్రపంచంలో సతోగుణి దేవతను నేను. ఆ మహల్ల మధ్యలో ఊయలలో ఎంతో ప్రేమగా, ఎంతో శాంతిగా అక్కడ రాకుమారులు, రాకుమారిలు, వారి మధ్యలో నేను ఎంతో ఆనందాన్ని అనుభూతి చేస్తున్నాను. ఆ సతోగుణి ప్రపంచం నుంచి నేను ద్వాపర యుగంలోకి వచ్చేసాను. అనేక రాజ్యాలు, రకరకాల వేషభాషలు, అనేక రకాల ఆచారాలు, మనుష్యులు, వీళ్ళందరినీ నేను చూస్తున్నాను. అక్కడ అవ్యభిచారి భక్తి జరగటం చూస్తున్నా నేను. నిదానంగా దేవతా మూర్తులను కూడా పూజ చేయటం
జరుగుతూ ఉంది. దేవతలందరూ సాధారణమైన మానవుల్లాగా అయిపోయారు. మందిరాలను నిర్మించి తమ దైవీ మూర్తులను వారే పూజ చేస్తూ ఉన్నారు. మందిరాలలో అనేక మంది భక్తులు పూజలు నిర్వహిస్తూ ఉన్నారు. వారి మనోకామనలన్నీ పూర్తవుతూ ఉన్నాయి. అలా చూస్తూ ఉండగానే కలియుగం వచ్చేసింది. ఇక్కడ భూత పూజ మొదలైంది. భగవంతుడి కోసం ఆర్తనాదాలు తీయటం పెరిగిపోయింది. జన్మ జన్మలో భగవంతుణ్ణి పిలుస్తూ వచ్చాం. మనం చేసిన భక్తికి ప్రతిఫలంగా స్వయం పరమాత్మ శివుడు బ్రహ్మ తనువులో ప్రవేశించి నన్ను తన బిడ్డగా చేసుకున్నారు. అనేక జన్మల దాహాన్ని పరమాత్మ ఇప్పుడు తీరుస్తున్నారు. ఆయన నేర్పించే జ్ఞాన యోగాలు నా పాపాలన్నింటినీ పూర్తిగా భస్మం చేసేస్తూ ఉంది. పరమాత్మని నేను డైరెక్ట్గా కలుసుకున్నాను. పరమాత్మతో పాటు ఎన్నో అమూల్యమైన క్షణాలు, అమూల్యమైన జీవితం, అమూల్యమైన పరివారం నాకు లభించింది. పరమాత్మతో కలిసి నేను పాత్రను చేస్తూ ఉన్నాను. నేను మళ్ళీ సతో ప్రధానంగా అవుతూ ఉన్నాను. అలా సతో ప్రధానంగా సంపన్నంగా అవుతూ నేను ఫరిస్తాగా అయిపోయాను. నా ఫరిష్తా స్వరూపం ఎంతో తేలికగా, ఎంతో ప్రకాశవంతంగా ఉంది. అతీంద్రియ సుఖంలో
నేను మునిగిపోతూ ఉన్నాను. चैतन्य देव इस धरती पे आए, चैतन्य देव इस धरती पे आए, वो इस जग को गुणों से सजाए, करते वो विश्व श्रृंगार, करते वो विश्व श्रृंगार। चैतन्य देव इस धरती पे आए, धरती पे आए, धरती पे आए। कल्प के बाद शिव धरती पे आए, धरती पे आए, शिव धरती पे आए, ब्रह्मा के मुख से ज्ञान सुनाए, ज्ञान सुनाए, ज्ञान सुनाए, रचे वो नया संसार, रचे वो नया संसार। चैतन्य देव इस धरती पे आए, धरती पे आए, धरती पे आए। नारायण रूप में जग को संवारे, जग को सवारे, वो जग को सवारे, शंकर बन वो विकारों को मारे, आहा, आहा, यही विष्णु है पालनहार, यही विष्णु है पालनहार। चैतन्य देव इस धरती पे आए, धरती पे आए, धरती पे आए। अंग अंग में जिसके दैवी नजारा, दैवी नजारा, दैवी नजारा, सबको लुभाए कृष्ण वो प्यारा, कृष्ण वो प्यारा, कृष्ण वो प्यारा, संग उनके सुखों का सार, संग उनके सुखों का सार। चैतन्य देव इस धरती पे आए, धरती पे आए, धरती पे आए। हनुमान बन लंका को जलाए, लंका जलाए, वो लंका जलाए, राम बन सबको मर्यादा सिखाए, आहा, आहा, करे सीताओं का उद्धार, करे सीताओं का उद्धार। चैतन्य देव इस धरती पे आए, धरती पे आए, धरती पे आए।
गणेश नई दुनिया का कराए। सतयुग लाए, सतयुग लाए। विघ्न विनाशक गणेश जी आए। गणेश जी आए, गणेश जी आए। पावन बुद्धि का आधार, पावन बुद्धि का आधार। चैतन्य देव इस धरती पे आए। धरती पे आए, धरती पे आए। पवित्र दृष्टि वो कार्तिक कहलाए। कार्तिक कहलाए, वो कार्तिक कहलाए। सत्कर्म करने कुमार ये आए। आहा, संगम युग के अवतार, संगम युग के अवतार। चैतन्य देव इस धरती पे आए। वो इस जग को गुणों से सजाए। करते वो विश्व श्रृंगार, करते वो विश्व श्रृंगार। चैतन्य देव इस धरती पे आए। धरती पे आए, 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 धरती पे आए। धरती पे आए।